މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ފުވައްމުލަކު އުތުރު ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރ 1، އަޙްމަދު ޢަބްދުﷲ، ވާރުތަ، ޏަވިޔަނި ފުވައްމުލައް. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޙައްމަދު ޝަރަފުއްދީން، އަނޯނާގެ، ޏަވިޔަނި ފުވައްމުލައް. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ފުވައްމުލަކު އުތުރު ދާއިރާގެ ބަހުސް. މި ބަހުސާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަދި މިފަދަ ބަހުސެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުން ރައްޔިތުންނަށް ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު އެރުވުން. އަދި އެ ކެންޑިޑޭޓުން ދާއިރާޔާ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށް ގެންގުޅުއްވާ ސިޔާސަތުތަކާ ވިސްނުންތައް ތި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދިނުމަކީވެސް މިފަދަ ބަހުސެއް ޕީއެސްއެމުން އިންތިޒާމް ކުރުމުގެ އެއް ބޭނުން. ހަމަ މިއާއެކީގަ މި ބަހުސްގެ ތެރެއަށް މިފަހަރު ގެނައި އެއް ބަދަލަކީ، އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ ބަހުސް ކުރިއަށް ގެންދިއުން. މިގޮތުން ފުވައްމުލައް ސިޓީއާ އަދި މިނޫންވެސް އާބާދީ ބޮޑެތި ސަރަހައްދުތަކުގަ މި ބަހުސް ބޭއްވުމަށް ޕީއެސްއެމްގެ މެނޭޖްމަންޓާ ޕީއެސްއެމުން ނިންމި އަނެއް ސަބަބަކީ، ވީހާވެސް ރައްޔިތުންނާ ގާތުން މިފަދަ ބަހުސް ގެނެސްދީ، ރައްޔިތުން މިކަމުގަ ބައިވެރި ކުރުވުން. އަދި މިފަހަރު ގެނައި އަނެއް ބަދަލަކީ، ސީދާ ރައްޔިތުންގެ ސުވާލު ކެންޑިޑޭޓުންނަށް ހުށައެޅޭނެ ފުރުސަތު ފަހިކޮށްދިނުން. އަދި މި ބަދަލާ އެކީގަ މިފަހަރުގެ ބަހުސް މި ކުރިއަށް ގެންދަނީ. އަދި މިގަޑީގަ ފުވައްމުލަކު އުތުރު ދާއިރާގެ ބަހުސް ކުރިއަށް ގެންދާއިރުގަ މި ބަހުސްގަ ދެ ކެންޑިޑޭޓުން މި ބައިވެރިވެވަޑައިގަންނަވަނީ. އަދި ފުވައްމުލަކު އުތުރު ދާއިރާޔަށް ދެ ކެންޑިޑޭޓުން ވާދަ ކުރައްވާއިރު، އަޅުގަނޑުމެންގެ މި ދަޢުވަތު ގަބޫލުފުޅު ކުރައްވާ ދެ ކެންޑިޑޭޓުން ވެސް މި ބަހުސްގަ ބައިވެރިވެވަޑައިގަތުމަކީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ޕީއެސްއެމްގެ ނަމުގަ ދެ ކެންޑިޑޭޓުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ބަހުސާގެން ކުރިއަށް ދިއުމުގެ ކުރިން ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު ތިބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލާނަން. މި ބަހުސް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ މައިގަނޑު ގޮތެއްގަ ދެ ބުރަކަށް ބަހާލައިގެން. މިގޮތުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާގެން ކުރިއަށް ދިއުމުގެ ކުރިން ތިބޭފުޅުންނަށް ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތެއް އަރުވާނަން. އެއަށްފަހުގަ ފުރަތަމަ ބުރުގަ ތިން ސުވާލު ދަންނަވާލާނަން. ފުރަތަމަ ބުރަށްފަހު ދެވަނަ ބުރުގައި ހަމަ ތިން ސުވާލު ދަންނަވާލާނަން. އެނަމަސް އެ ތިން ސުވާލަކީ ތިބޭފުޅުންގެ ދާއިރާގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. ދެ ބުރުގެ ސުވާލުތަކަށް ފަހުގަ ނިންމާލުމަށްޓަކާ ފުރުސަތެއް ދޭނަން. ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެ ވަޑައިގަތުމާ ސުވާލުތަކާ އަދި ދެވަނަ ބުރުގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތެއް. އެއަށްފަހު ފަހުބަސް ވިދާޅުވުމަށްޓަކާ ތިބޭފުޅުންނަށް ދޮޅު މިނެޓުގެ ވަގުތެއް އަޅުގަނޑު އަރުވާނަން. ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރުވެސް ވަގުތު ކުރިއަށް ދާގޮތް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުން ދާއިރު 10 ސިކުންތަށް ވުމުން ރަތްކުލައިން އެކަން ފާހަގަކުރެވޭނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. ވަގުތު ފުރިހަމަ ވުމުގެ ކުރިން ތިބޭފުޅުން ޖަވާބު ދެއްވާ ނިންމަވާލައްވައިފިނަމަ، ޝުކުރިއްޔާއޭ ވިދާޅުވުމުން އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓަށް ފުރުސަތު އަރުވާނަން. އެހެން ވިދާޅު ނުވާ ކަމުގަ ވަނީނަމަ، ވަގުތު ހަމަވަންދެން އަޅުގަނޑު މަޑުކުރާނަން. މިހާ ހިސާބުން ސުވާލުތަކާއި އަޅުގަނޑު ކުރިއަށް ދާނަން އިނގޭތޯ. ދެ ކެންޑިޑޭޓުން ވެސް ހަމަ ވަގުތު ކުރިއަށް ދާގޮތް ބައްލަވާ، ވަގުތަށް ވީހާވެސް ބޮޑަށް ސަމާލުކަން ދެއްވުން އަޅުގަނޑު އެދެން. ފުރަތަމަ ތަޢާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބައިތޯ؟ އަދި ތިޔަ ދާއިރާޔަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ވަކި ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 1. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ އަށް ޙަމްދުކުރަން، އެކަލާނގެ ރަސޫލާއަށް ޞަލަވާތް ކިޔަން. ދަޑިމަގު ދިގުވާނޑި ހޯދަޑި އެކުވެރި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. މާކީ އަތޮޅު ކައުންސިލް އަދި ސިޓީ ކައުންސިލް ޖެހިޖެހިގެން ދެ ދައުރު ތި ރައްޔިތުން ތަމްސީލް ކެރީ ތި ރައްޔިތުންގެ ހަމަދު. އެ ފުރުސަތު ދިން ކަމަށްޓަކައި ދާއިރާގެ ތިން އަވަށު ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. ރާއްޖޭން ބޭރުން އެކައުންޓިން ދާއިރާއިން ތަޢުލީމު ޙާޞިލް ކެރުމަށްފަހި އެނބެރި މި ފަސްގަނޑަށް އާހު ފާއިތުމިވި މުއްދަތި މަވޭނޑުވަނީ ތި ރައްޔިތުންގެ އެތެރެ، ތި ރައްޔިތުންގެ ކުރިމަތިވޭ ކޮންމެ ދަތިކަމަކާ، ތަހައްމަލް ކެރާ ކޮންމެ ތުރާލަކާ، އިހުސާސް ކެރާ ކޮންމެ ކެކުޅުމަކާ، ލިބޭ އުފާކީ މަގެޔަސް އަމިއްލަ އިހުސާސް އަދި އިހުސާސް، މަގެޔަސް އަމިއްލަ އިހުސާސް. ސަރުކާރަށް އެހީތެރިވުމާ އެއްކޮށް ތި ރައްޔިތުންގެ ހުވަފެންތެއް ހަގީގަތަކަށް ހަދާދަންނަ ބާރެއް އެޑާދަންނަ ތި ލޮބެތި ރައްޔިތުންނަށް މަށަށް ދޭ ވޯޓަކީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲއަށް ޙަމްދުކުރަން، ނަބިއްޔާއަށް ޞަލަވާތް ކިޔަވަން. ފުވައްމުލައް ސިޓީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑަކީ ސިޔާސީ މައިދާނުގަ ފުވައްމުލަކު ރައްޔިތުންގެ ހައްގުގަ އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކު، އަމާނާތްތެރިކަމާއެކު މަސައްކަތް ކުރަމުން އަންނަ ވަރަށް އާދައިގެ އާއިލާއަކަށް ނިސްބަތްވާ މީހެއް. ފުވައްމުލަކުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ޚާދިމެއް. އަޅުގަނޑަކީ ސިޔާސީ މައިދާނުގަ ޖެހިލުމެއްނެތި ސާބިތުކަމާއެކު ތިޔަ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކޮށްދިނުމުގަ ދެމިހުރި ފުވައްމުލަކު އުތުރު ދާއިރާއަށް ނިސްބަތްވާ ދަޑިމަގު އަނޯނާގޭ މުޙައްމަދު ޝަރަފުއްދީން، ތިޔަބޭފުޅުންގެ ރަށިގެ ޝަރަފް. 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް ފުވައްމުލަކު އުތުރު ދާއިރާ މިފަހަރު ތިޔަބޭފުޅުން އަޅުގަނޑަށް ފުރުސަތު ދެއްވާފިނަމަ، އަޅުގަނޑު އިސްކުރާނީ އިންސާފް، އަޅުގަނޑު ގާއިމުކުރާނީ ހަމަހަމަކަން، އަޅުގަނޑު ކަށަވަރު ކޮށްދޭނީ ހައްގުވެރިންގެ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު މި ނިމުނީ. ދެން އަޅުގަނޑު ކުރިއަށް ގެންދާނަން ފުރަތަމަ ބުރުގެ ސުވާލުތައް. ފުރަތަމަ ބުރުގެ ސުވާލުތައް ވެސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން. އަދި މި ފުރުސަތުގަ މި ބުރުގައި ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ ހަމަ 1 މިނެޓުގެ ފުރުސަތެއް އިނގޭތޯ. ފުރަތަމަ ސުވާލަށް ޖެހިލާނަން. ތިޔަ ކެންޑިޑޭޓުގެ ކިބައިގައި ހުރި ކޮން ކޮލިޓީއަކުން ނުވަތަ ކޮން ތަޖުރިބާއަކުންތޯ ތިޔަ ކެންޑިޑޭޓު ހޮވިވަޑައިގެންފިނަމަ ދާއިރާގެ ކުރިއެރުމަށް ފައިދާ ކުރާނީ؟ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން، އަޅުގަނޑަކީ ފެށުނީއްސުރެ ދެގޮތެއް ނުވެ، ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރަމުން އަންނަ ރައްޔިތުންގެ ޚާދިމެއް. ތިޔަބޭފުޅުން މި އިންތިޚާބުގަ އަޅުގަނޑަށް ވޯޓު ދެއްވަންވީ ސަބަބަކީ، އަޅުގަނޑަކީ ތިބޭފުޅުންނާ ގާތުން މަސައްކަތްކުރާނެ، ތިބޭފުޅުން އެދޭ ތަރައްގީއާ ތަހުޒީބު ތިބޭފުޅުންގެ ރަށަށް، ފުވައްމުލައް ސިޓީއަށް ގެނެސްދިނުމުގަ ޖެހިލުމެއްނެތި، ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިންނާ ސަރުކާރާ ގުޅިގެން މަސައްކަތްކުރާނެ މީހެއްކަމަށް ވާތީ. އަޅުގަނޑު ތިޔަ ރައްޔިތުން އިސްކޮށް، ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރާނެ ކަމާމެދަކު ތިޔަބޭފުޅުންނަކަށް ޝައްކެއް ނޯންނާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. މާކީ މީހުންނާ ގުޅީގެން ކެރާ އެއްވެސް ކަމެކި މެދެއި ބަދަބަހަށް ނިބެނާ މަޝްވަރާގެ އުސޫލުން ކަންކެރާ މީހަކުށަ ވެންނަހެދި، ތަފާތު ހިޔާލަތެއްކާ އެއްކޮށް މީހުންނާ އެއްކޮށް މަސައްކަތް ކެރުމުގެ ގާބިލުކަން މަގައި ހިންނާއި. މާލީ ދާއިރާއިން ކިޔަވާފައި ހިރުންމާ ބަޖެޓް ހެދުމުގެ މަސައްކަތި ބައިވެރިވޭ. އަދި މި ދާއިރާ ޖުމްލަކޮށް މިސިޓީހާ ބޭނުންވޭ ބޮޑެތި ކަންކަމާ ބަޖެޓެން ޖާގަ ހޮވުމުގެ ގާބިލުކަން ހީށުން. މަތީ ތައުލީމު ހާސިލްކޮށްފައި ހިރުންމާ ކަންކަން ދިރާސާކޮށް އޮއްޓަރު ހީށް ބަހުސް ކެރުމުގެ ގާބިލުކަން މަގައި ހިންނާހި. މަޖިލީހެ އެތެރެންނާ ބޭރެން މަގެހެ ހުށިހައި ހުނަރައްކާ ގާބިލުކަން ތި ރައްޔިތުން ބޭނުންތެއްކާ އުއްމީދުތެއް ހާސިލްކޮށް ދެންނަ ފެނިން އެންނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ދެވަނަ ސުވާލު. ތިޔަ ކެންޑިޑޭޓު ގެންގުޅުއްވާ މި ދާއިރާގެ ތަސައްވުރަކީ ކޮބައިތޯ؟ އަދި އެ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ ތިޔަ ކެންޑިޑޭޓަށް އަދާކުރެއްވޭނެ ދައުރަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. މި ދާއިރާ ތިން އަވަށިޔަސް ރައްޔިތުން ބޭނުންވަނީ އިގްތިސާދެން ފަހި ދާއިރާއެއް، ތަނަވަސް ދިރިއުޅުމެއް، އިޖުތިމާޢީ މައްސަލަތަކެއް އަރާގަތުން، ސާފުތާހިރު ވެއްޓެއް، އެކަށީގެންވޭ ގެދޮރު، މާސް އެދެނީ ހަމަ މިކަމަށް. މިކަން ހާސިލް ކެރަން ރައީސް ޑޮކްޓަރ މުއިއްޒު ވަނީ ސިޔާސަތެއް ހުށަހަޅާފައި. މި ސިޔާސަތެއް ހަގީގަތަށް ހަދަން ގާނޫނީ އޮނިގަނޑަށް ހެޔޮ ބަދަލުތެއް ގިނެންނަ، އެ ސިޔާސަތެއް ތަންފީޒުވޭކަން ކަށަވަރު ކެރަން ރައްޔިތުންގެ މަޖިލީހެއް އޮންނަހަ ޖެހޭ. މަ މަޖިލީހާ މިވަނީ ދާއިރާޔާ މުޅި ރާއްޖެހާ ރައީސް ވެވަޑައިގެންނެވި ވައުދުތެއް ފުއްދަންނަ ބޭނުންވޭ ގާނޫނު އެކުލަވާލަން، ކުރިމަތިވެންނެން ހިރާތެއް ގިރާކެރަން އެހީތެރިވެން، މި ވައުދުތެއް ފުއްދޭކަން ކަށަވަރު ކެރަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ފުވައްމުލަކު އުތުރު ދާއިރާ މި ކުރިމަތިލަނީ ތަޞައްވުރަކާގެން. އަޅުގަނޑުގެ ތަޞައްވުރަކީ މުޅި ފުވައްމުލަކާ ދޭތެރޭ ދެކޭ ތަޞައްވުރެއް. އަޅުގަނޑުގެ ތަޞައްވުރު އެކުލަވާލެވިފަ ވަނީ 2040އާ ހަމަޔަށް. އެގޮތުން ފުވައްމުލަކުގެ ތަރައްގީއަށް މިހާރު ހުރަހަކަށް ވެފައިވާ ފުވައްމުލަކުގެ ބަނދަރާ، ފުވައްމުލަކުގެ އެއާޕޯޓާ، އަދި ހަމަ ފުވައްމުލަކަށް ދިމާވެފައިވާ ސިއްހީ މައްސަލަތަކާ މިހިރަ މިހިރަ ކަންތައްތަކުގެ ތަޞައްވުރު އަޅުގަނޑުގެ އަތުގައި އެބައޭ. އަޅުގަނޑު ތިޔަބޭފުޅުން އަޅުގަނޑު މަޖިލީހަށް ހޮއްވަވާފިނަމަ، މަޖިލީސް ތެރޭގަ ތިޔަބޭފުޅުންގެ ހައްގުގަ، މި ފުވައްމުލައް ސިޓީގެ ރައްޔިތުންގެ ހައްގުގަ، އަދި މި ފުވައްމުލައް ސިޓީއާ މި އަޅުގަނޑު މިދެކޭ ތަޞައްވުރު ހަގީގަތަށް ހެދުމުގަ ވަކާލާތު ކޮށްދީ، އެކަމަށް ސަރުކާރުގެ ތެރެއިން މަސައްކަތް ކޮށްދޭނަން. އަދި ސަރުކާރާ ގުޅިގެން ސަރުކާރުން ބޭނުންވާ ގޮތަކަށް އަޅުގަނޑު އެކަމުގަ ކުރިއަށްދާނަން. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު. މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދަވާނެ ގޮތަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ތިބޭފުޅުން އަޅުގަނޑު ހޮއްވަވާ ދެއްވާފިނަމަ، ރައްޔިތުންނާ ވަރަށް ގާތުން، ރައްޔިތުންނާ ގުޅިގެން މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ތިޔަބޭފުޅުންނަށް އަޅުގަނޑާ ދެމެދު މުއާމަލާތް ކުރެވޭނެ ވަސީލަތް އަޅުގަނޑު ގާއިމު ކުރާނަން. އެގޮތުން މި ޒަމާނާ އެކަށޭނަ ގޮތަކަށް މި އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުން ކޮށްގެން އަޅުގަނޑާ މުއާމަލާތް ކުރެވޭނެ ގޮތް އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ގާއިމު ކުރާނަން. އަދި ތިޔަ ރައްޔިތުން ކޮންމެ ވަގުތެއްގަ ގުޅާލިޔަސް އަޅުގަނޑަށް ގުޅޭ ގޮތް އިންނާނެ. އަޅުގަނޑު ރައްޔިތުންނާ އަޅުގަނޑާ ގުޅޭނެ ގޮތް އިރާދަކުރެއްވިއްޔާ ދާއިރާގަ ގާއިމު ކުރާނަން. ތިބޭފުޅުންނަށް ކޮންމެ ގަޑިއެއްގަވެސް އަޅުގަނޑާ ގުޅޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރުން ނިންމާ ކޮންމެ ބޮޑު ނިންމަންނަވެންނޭ ދާއިރާގެ ރައްޔިތުން މަޝްވަރާއެއް ރިއާޔަތް ކޯފެ. އެހެންކަމެއް މަދުވެގެން އަހަރަކި ދެފަހަރު މަޖިލީހެ މެމްބަރުން ރައްޔިތުންނާ ބައްދަލުކިރަން އަވަށް ހުށަހަޅަންނޭ. ގަވާއިދު ލާޒިމު ނިކެރިޔަސް މަދުވެގެން އަހަރަކި ދެފަހަރު އަވަށް ރައްޔިތުންނާ ބައްދަލު ކިރަންނޭ. ރައްޔިތުންގެ ޝަކުވާތެއް މަށަށް ހުށައެޅެންނަންގޮ ހެދުމަށްޓަކައި މެމްބަރުންގެ އޮފީހެއް ދާއިރާއި ގާއިމް ކިރަންނޭ. ޓެކްނޮލޮޖީ އެހީ މެދެކެނޑުމަށްނޭތީ ރައްޔިތުންނާ މާޔާ މުއާމަލާތް ބެންނަން ޕްލެޓްފޯމެއް ގާއިމް ކިރަންނޭ. ތިބޭފުޅުންގެ ހަމަދު އަބަދަސް އިންނާހި ތިބޭފުޅުންގެ އަޑު އިވޭ ހިސާބު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް މި ނިމުނީ. އަދި ކުރިއަށް އޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރާއެކު އަޅުގަނޑު ބައްދަލުކޮށްލާނަން ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. މަޖިލިސް ބަހުސް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މިގަޑީގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ފުވައްމުލަކު އުތުރު ދާއިރާގެ ބަހުސް. އަދިވެސް އެއްފަހަރު ކެންޑިޑޭޓުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ބުރުގަ އަޅުގަނޑު ކުރީ ބުރެކޭ ވެސް އެއްގޮތަށް ތިން ސުވާލު ދަންނަވާލާނަން. އެހެންނަމަވެސް މި ބުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާ ސުވާލުތަކަކީ ތިބޭފުޅުންގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުއްވާފައިވާ ސުވާލު. އެގޮތަކަށް ވެސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާ ސުވާލުތަކެއް ނޫން. މި ބުރުގަސް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތެއް ސުވާލަށް ޖަވާބު ދެއްވުމަށްޓަކާ. ވަގުތު ކުރިއަށް ދާގޮތް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން އެކަން ފާހަގަވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. މި ބުރުގަސް އަޅުގަނޑު ހަމަ ކުރިއަށް ގެންދާނީ ކުރީ ބުރެކޭ ވެސް އެއްގޮތަށް ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން. މި ބުރުގަ އަޅުގަނޑު ސުވާލުތައް ނަގާލާނީ އަޅުގަނޑުގެ ކަނާތްފަރާތުގަ މިހިރަ ގުޅިން ނެގޭ ސުވާލުތަކެއް. އެއީ ރައްޔިތުން ފޮނުއްވާފައިވާ ސުވާލުތަކުގެ ތެރެއިން ބައެއް ސުވާލުތައް. ދެވަނަ ބުރުގެ ފުރަތަމަ ސުވާލު. ސިޔާސީ ވާދަވެރިކަމުގަ މަޖިލީހުގެ މަސައްކަތަށް ސަމާލުކަން ދިނުމަށްވުރެ މެމްބަރުން ނިސްބަތްވާ ޕާޓީތަކާ ސިޔާސީ ޒުވާބުގަ ވަގުތު ނަގާލާކަމަށް ގިނަ ބަޔަކު ދެކޭ. މިކަން ހައްލުކުރަން ތިޔަ ކެންޑިޑޭޓު ކުރައްވާނެ ކަމަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. މަޖިލީހަކީ ސިޔާސީ މަސައްކަތް ކިރާ ތަނެއް. އެހެންކަމެން ސިޔާސީ ބަހުސް މަޖިލީހަށް ހިނގަންނެން. އެހެން ފަހެނަސް މަގޭ ތަބީއަތު އެކަހަލަ ޒުވާބު ކެރުން ޝާމިލް ނިވުން. ބޭކާރު ވާހަކައާ އާޑަފާޑަ ފުރައްސާރަ ޒުވާބެން ދުރުހެލިވުން. އެއާ ހިލާފަށް މަވެންނާހި ރައްޔިތުންނަށް މަވޭ ވައުދުތައް ފުއްދަން އަދި މަ ނިސްބަތްވޭ ޕާޓީއިން ސަރުކާރާއި ރައްޔިތުންނަށް ހާސިލްކޮށްދޭން ވައުދުވީ ކަންކަން ހާސިލްކޮށް ދިނުމުގެ މަސައްކަތް. އެހެންކަމުން މަ އުއްމީދު ކެރަނީ ސިޔާސީ ޕާޓީއެއް ފިކުރުތަކެއް ރޮނގުތައް ހެރަހަކޮށް، އެ މަސައްކަތް ވެންދެން މާހައުލެއް ރައްޔިތުންގެ މަޖިލީހެއް އެތެރެން ފެނިގެން އިރާދަކުރެއްވީ ފަހެ، އަފޫ މަޖިލީހަށް ރައްޔިތުން ކެރާ އިތުބާރު އިޔާދަކޮށް، ގަދަރު ލިބިގެންވޭ މުއައްސަސާއަކަށް މަޖިލީސް ހަދަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ރައްޔިތުންގެ މަޖިލީހަކީ އެއްގޮތަކަށްވެސް ވަގުތު ބޭކާރު ކުރާ ތަނަކަށް ވެގެން ދާން ޖެހޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިވަގުތު ރައްޔިތުންގެ މަޖިލީހުން ފެންނަ މިހިރަ ކަންތައްތަކަކީ އިސްލާހުވާން ޖެހޭ ކަންތައްތައް ކަމުގަ އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންކަމުން އަޅުގަނޑު ހިމެނޭ މަޖިލީހެއްގެ ތެރޭގަ ހިނގާ މިފަދަ ކަންތައްތަކާ ދުރުވެ، ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންތައްތައް ހުށަހަޅާ، ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތު ކުރާ މަޖިލީހެއް އޮންނަން ޖެހޭ ކަމަށް އަޅުގަނޑާ އެއްކޮށް ރައްޔިތުންގެ މަޖިލީހަށް ވަންނަ ބަޔަކަށް ވިސްނަދީގެން އަޅުގަނޑު މަސައްކަތް ކުރާނީ، 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކީ މުޅި ދިވެހި ގައުމަށާ، ދިވެހި އެންމެހާ ރައްޔިތުންނަށް، ހާއްސަކޮށް ފުވައްމުލަކު ރައްޔިތުންނަށް، ފުވައްމުލަކު އުތުރު ދާއިރާގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކުރާ މަޖިލީހަކަށް ހެދުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ދެވަނަ ސުވާލު. ގާނޫނީ ގޮތުން ފުވައްމުލައް ސިޓީއަކަށް ވީ ފަހުން މިއަދާ ހަމަޔަށް އައިރު ސިޓީއަކުން ލިބެންޖެހޭ އެންމެހާ ޚިދުމަތެއް މި ސިޓީން ލިބޭ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ނުލިބޭނަމަ އެކަން އެހެން ވެފާވަނީ ކީއްވެގެންތޯ؟ އަދި މަޖިލީހުގެ ތެރެއިން އެކަމަށް އަޅުއްވާނެ ފިޔަވަޅަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އާދެ، ގާނޫނީ ގޮތުން ފުވައްމުލަކަށް ސިޓީއެއްގެ ދަރަޖަ ލިބުނު ފަހުން މިއަދާ ހަމަޔަށް އާއިރު، ފުވައްމުލައް ސިޓީ އަކީ ސިޓީއެއްގެ ގޮތުގަ ކުރިއަރާފާވާ ތަނެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މީގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި، ސަރުކާރުތަކުން ވަނީ މި ކަންތައްތަކަށް އިހުމާލު ވެފަ. އެހެންކަމުން އަޅުގަނޑު ހިމެނޭ މަޖިލީހެއްގަ ފުވައްމުލައް ސިޓީއާ ދޭތެރޭ އަޅުގަނޑު ދެކޭ ތަސައްވުރު ހަގީގަތަކަށް ހެދުމުގަ އެކަށީގެންވާ މަސައްކަތްތަކެއް ކުރާނެކަން ތިޔަ ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން. ފުވައްމުލައް ސިޓީއާ ދޭތެރޭ އަޅުގަނޑު އެކުލަވާލާފައިވާ ތަސައްވުރަކީ، ދިވެހިރާއްޖޭގެ އެހެން އެއްވެސް ސިޓީއެއް ތަރައްގީވެ ކުރިއަރާގެން ގޮސްފާ ނުވާ ފަދަ ތަރައްގީއެއް. އެހެންކަމުން އަޅުގަނޑު މަޖިލީހުގަ އަޅުގަނޑުގެ ދައުރުގަ އެކަން ހާސިލް ކުރުމަށް މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން އެންމެހާ ރައްޔިތުންނާ އަރުވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ސިޓީތަކެއް ތި ރައްޔިތުން މަ މަޖިލީހާ ހުވާ ދެރަވިފައި މަޖިލީހާ ސިޓީތަކާ ބެހޭ ބިލަށް އަވަ ހުށަހަޅަންނެން އެ ބިލެއް ސިޓީތަކެއް އެންމެ ކަންތައްތައް ހިންނާޖެހޭ އެންމެ ދަށު ލެވެލް ގާއިމުވެގެން އެންނެން ހޮސްޕިޓަލް، އެޑިއުކޭޝަން އެހެން ހުށިހައި ކަމެއް ވަކިވަކިއެއް އެ ބިލެއް ގާއިމުވެގެން އެންނެން ގާއިމުވެގެން ގެއުމަށްފަހު އެ ފުވައްމުލައް ސިޓީއަސް އަދި ބާކީ ތިބި އެހެން ހުށިހައި ސިޓީތަކަސް އެ ލެވެލާ ގިނަންނަ ސަރުކާރުތަކާ މަޖުބޫރުވެގެން އެންނެ. މަދެކޭ ގޮތެއް އެ އެކަމަށް އައު އެންމެ ބޮޑު ހައްލަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ އެންމެ ފަހު ސުވާލަށް ޖެހިލާނަން. ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު މިވަގުތު އޮތީ މަސްހުނި ނިޒާމެއްގެ ގޮތުގަ ކަމަށް ގިނަ ބަޔަކު ދެކޭ. އޭގެ ސަބަބުން ރިޔާސީ ނިޒާމެއްގެ ސިފަ ގެއްލޭ ދަރަޖައަށް މަޖިލީހުގެ ބާރު ގަދަވެ، ސަރުކާރު ހިންގަން ދަތިވާ ހާލަތްތައް އަންނަ ކަމަށް ބުނެވޭ. މިކަމާމެދު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ އިސްލާހު ބޭނުންވޭތޯ؟ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރު 1. ތި އިސްލާހު ބޭނުންވޭ ކަމެއް ވަރަށް ބޮޑުކޮށް މި މަޖިލީހެ އެތެރެން ސަރުކާރަށް ޖެއްސުން ކެރުމާ ފުރައްސާރަ ކެރުމަކީ އެ ވަރަށް ބޮޑުކޮށް ހިނގާ ކަމެއް. އެހެން މަޖިލީހެ އެތެރެ ތިކަންދޭތެއް ނައްތާލަންނަ ރީކޯލް އެކްޓު ނުންފަ ރީކޯލް ވޯޓް، ވޯޓިން ގިނަ މަޖިލީހެ މެމްބަރުން ރައްޔިތުންނަށް ޖަވާބުދާރީ ވޭގޮތަށް ހަދަންނަ ޖެހޭ. ކުރިއަށްމަ ފާހަގަ ކެރީ ލިކަ ކޮންމެ ހަމަހެން ހަމަ އަހަރަކި ދެފަހަރު ރައްޔިތުންނާ ބައްދަލު ކެރާ ގޮތަށް ރައްޔިތުންގެ މަޖިލީހެ މެމްބަރުންގެ ގަވާއިދުތައް ލާޒިމް ކޯފެ އަދި ރީކޯލް އެކްޓު ގިނައަށްމާއި ރައްޔިތުންގެ މަޖިލީހެން ސަރުކާރާ ކެރާ ޖެއްސުންތަކާ އަދި މި މި ނިޒާމު މިކްސްވެގެން މިއޭ ވިޔުން ނޭތީގެން އެންނެން އަދި އެއާ އެއްކޮށް ނިޒާމު އެއްކޮށް ހަރަދަނާވެ ބާރަތެއް ވަކިވެގެން އެންނެން ކަމަށް މަ ގަބޫލު ކެރެން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ރާއްޖޭގެ މިވަގުތު ވެރިކަމުގެ ނިޒާމު އެކުލަވާލެވިފަވަނީ ރާއްޖެއާ އެންމެ އެކަށޭނަ ގޮތަކަށް ނޫންކަން ރާއްޖޭގެ މިހާރު މަޖިލީހުގެ ތެރޭގަ ފެންނަ ވަރަށް ގިނަ ކަންތައްތަކުން ދިވެހި ރައްޔިތުންނަށް ހާމަވެގެން ދާނެ. އެހެންކަމުން އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހަށް ތިޔަ ބޭފުޅުން ހޮއްވަވާފި ނަމަ، މި ކަމަށް އެކަށީގެންވާ ގާނޫނެއް، ގާނޫނީ ބޭފުޅުންގެ އެހީތެރިކަމާ އެއްކޮށް އެކުލަވާލާ، ދިވެހިރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމު މިހާރު ހިނގަމުންދާ ގޮތުގެ ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުވާނޭ ފަދަ ގޮތްތަކެއް ގާއިމު ކުރުމަށް މަޖިލީހުގެ ތެރޭގަ ވަކާލާތު ކޮށްދޭނަން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ނިޒާމަށް އިސްލާހުތަކެއް އަންނަން ޖެހޭ. އެހެން ނޫނީ ރައްޔިތުން އެދޭ ތަރައްގީއާ ރައްޔިތުންގެ ކުރިއެރުމަށް ދިމާވެފަ މިހިރަ ވަރަށް ގިނަ މައްސަލަތަކަށް ހައްލެއް ނުލިބޭނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތައް ވެސް ދަންނަވާ މި ނިމުނީ. ދެން ކުރިއަށް އޮތީ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު. އަދި މިފަހަރު ތިބޭފުޅުންނަށް ޖަވާބު ދެއްވުމަށްޓަކާ ލިބިވަޑައިގަންނަވާނެ ދޮޅު މިނެޓުގެ ވަގުތު. ހަމަ ކުރިއެކޭ ވެސް އެގޮތަށް ވަގުތު ކުރިއަށް ދާކަށް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމުން މައިކުން އަޑު ކަނޑާލެވޭނެ. އަދި މި ބުރުގަ އަޅުގަނޑު ފުރުސަތު އަރުވާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ކެންޑިޑޭޓުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބުން. އެގޮތުން ފަހުބަސް ވިދާޅުވުމުގެ އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ފުވައްމުލަކުގެ ލޮބުވެތި ރައްޔިތުން، ތިޔަ ބޭފުޅުން އަޅުގަނޑާ މި މަސްއޫލިއްޔަތު ހަވާލުކޮށްދެއްވާފި ނަމަ، ފުވައްމުލަކަށް ދިމާވެފަ ހުރި އެކި އެކި އިޖްތިމާޢީ މައްސަލަތަކާ، ތަރައްގީގެ ކަންތައްތަކާ، މި ކަންތައްތަކުގަ އަޅުގަނޑަށް މަޖިލީހުގެ ތެރެއިން ލިބެން އޮތް ހުރިހާ ފުރުސަތެއްގެ ބޭނުން ކުރާނެކަން ތިޔަ ލޮބުވެތި ރައްޔިތުންނަށް ޔަގީންކޮށް އަރުވަން. ތިބޭފުޅުން އަޅުގަނޑާ ދޭތެރޭގަ ޝައްކެއް ނުކުރާނެ. އަޅުގަނޑު މިވަގުތު މި ކުރިމަތިލާން މިހިރީ މިނިވަން ކެންޑިޑޭޓެއްގެ ގޮތުގަ. އެހެން ކަމުން އަޅުގަނޑަކަށް ނުޖެހޭނެ ސަރުކާރުން އަންގާ ވަކި ގޮތަކަށް މަސައްކަތް ކޮށްގެން ސަރުކާރު ދިފާއު ކުރާކަށް. އަޅުގަނޑަށް ފުރުސަތު އޮންނާނެ ތިޔަ ރައްޔިތުންގެ ހައްގުގަ ވަކާލާތުކޮށް، ޒުވާނުންނާ، އުމުރުން ދޮށީ ބޭފުޅުންނާ، ހަރު މީހުންނާ، ހުރިހާ ބޭފުޅުންނަށްވެސް އެބޭފުޅުންގެ ހައްގުތައް ކަށަވަރު ކޮށްދީގެން މަސައްކަތް ކުރުމުގެ ފުރުސަތު އޮންނާނީ އަޅުގަނޑަށް. އެހެންކަމުން އަޅުގަނޑު ތިޔަ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ކިބައިން އާދޭހާ އެއްކޮށް އެދެނީ، ފުވައްމުލަކު އުތުރު ދާއިރާގެ ގޮނޑިއަށް އަޅުގަނޑު އިންތިހާބު ކޮށްދެއްވަން. ސަބަބު އަޅުގަނޑު މި ދެންނެވީ. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ އެންމެ ބޭފުޅުން އަޅުގަނޑަށް ވޯޓު ދެއްވުން. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ތިބޭފުޅުންގެ ހަމަ ރައްޔިތުންގެ މަޖިލީހަށް މި ދާއިރާއަށް ތަމްސީލް ކެރުމުގެ ފުރުސަތަކަށް އެދި މި ނުކުތީ، މި ދާއިރާ ފުވައްމުލަކު ސިޓީއާ މުޅި ރާއްޖެއާ ޖުމްލަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދަން ވާގިވެރިން، ގައުމީ ބޮޑެތި މައްސަލަތަކެއް ގައުމު އެންމެ މައްތަ މަސްލަހަތު މަޖިލީހަށް ވަކާލާތު ކެރަން، ދާއިރާއަށް ބޭނުންވެފައި ކަންކަން ކުރިހާތީ ބަޖެޓް ފޮތްތަކެއް ޖާގަ ހުވާ ބަޖެޓް ހިމެނުމަށް ކޮންމެ ކަމަށް އެ ހިމެނީ ގޮތަށް ކަނޑައެޅީ ގޮތަށް ނިމޭކަން ކަށަވަރު ކެރަން، ގާނޫނީ ނިޒާމް ހަރުދަނާކޮށް، ދައުލަތުގެ ފައިސާ ބޭނުންވެގެން އެނީ ރައްޔިތުންނަށް އެންމެ ލާބާޔާ މަންފާޔާ ހީށި ގޮތާކަން ޔަގީން ކެރަން. ސިޓީއަކާ ވުމަކީ ނަމެކި އޮންނަ ވީ ކަމަކާ ނިވެ ސިޓީއަށް ފައިނާ ސިޓީއަށް ލިބެންނަ ޖެހޭ ހިދުމަތްތެއްކާ ވަސީލަތްތެއް ގާއިމުވެފައި ހީށުން ގާނޫނަކުން ލާޒިމް ކެރަން. ސިޔާސީ ވާދަވެރިކަންމާ ނަފްރަތިގެ ކޮޅިގަނޑު ނިޖެހި މަޝްވަރާގެ އެތެރެން ގިނަ ބަޔަކަށްނަ އެއްބަހަ ވެވިއޭ ހައްލުތަކަށް ހުވާ އެކަން ގާނޫނަށް ތެލަކެރަން. ސަރުކާރާ ދުއްތުރާ ނިކޯ ސަރުކާރީ ވައުދުތައް ފުއްދާގެން ފުއްދެންނެންކަން ކަށަވަރު ކެރަން. ތިބޭފުޅުންގެ ހަމަދު އަބަދަށް ސިންނާހި ތީގެތެރެން ކޮންމެ ބޭފުޅެއް އެންމެ ގާތް، އެންމެ އެކުވެރި މިތުރެއްގެ ގޮތެއް. ތިބޭފުޅުންގެ ހަމަދުއަކީ ދާއިމަހަސް ތިބޭފުޅުންގެ މީހާ. އިންޝާﷲ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުވައްމުލަކު އުތުރު ދާއިރާގެ ބަހުސް ނިމުމަކަށް މި އައީ. އަދިވެސް އެއްފަހަރު ދެ ކެންޑިޑޭޓުންނަށް ޕީއެސްއެމުން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެންނެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން އެދެނީ ތި ދެ ކެންޑިޑޭޓުންނަށް ވެސް މި އިންތިޚާބުގަ ކާމިޔާބީއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ފުވައްމުލަކު އުތުރު ދާއިރާގެ ބަހުސް. އަދި މި ބަހުސްގެ ޒަރީޢާއިން ތިބޭފުޅުންނަށް މި އިންތިޚާބުގަ ކެންޑިޑޭޓުން އިޚްތިޔާރު ކުރުމުގަ އަދި ރަނގަޅު ފުރުސަތެއް ލިބިވަޑައިގެންނެވި ކަމަށް އުއްމީދު ކުރަން. އަދި ކުރިއަށް އޮތީ ފުވައްމުލަކު މެދު ދާއިރާގެ ބަހުސް. އެ ބަހުސާއެކުވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.